తోటకు వీడ్కోలు కవిత రచించిన వారు భగవాన్. తోటను అమ్మేసుకున్నాను, తాతల నాటి తీయని జ్ఞాపకాల్ని అమ్మేసుకున్నాను, నా బాల్యాన్ని అమ్మేసుకున్నాను. నా బాల్యంలో తోటలో చెట్లంటే నేనే, చెట్ల ఆకుల సవ్వడులంటే నేనే, చెట్ల మీద వాలే గువ్వలంటే నేనే, గువ్వల రెక్కల స్వరాల గీతాలు సంగీతాలంటే నేనే. నన్ను నేను అమ్మేసుకున్నాను. నా అల్లరి రోజులప్పుడు నాన్న నన్ను తిట్టినప్పుడు చిటారు కొమ్మెక్కి నేను దాక్కున్న చెట్టేదో నా మనుమడికి చూపించాలనే ఆశను అమ్మేసుకున్నాను. తోటలో తువ్వాయితో పాటు గెంతుతూ గెంతుతూ జారిపడి నేను కాలు విరగ్గొట్టుకున్న చోటేదో నా మనుమరాలికి చూపించాలనే మురిపాలను అమ్మేసుకున్నాను. ఇన్నాళ్ళు మా తోటలోని మామిళ్ళు మా వంటింటి రంగు జాడీలో ఆవకాయగా రుచికరం. ఆ రుచులను అమ్మేసుకున్నాను. కాలువ మీద తాటిపట్టే వంతెనపై గెంతుతూ కాలువ దాటుతున్న అద్భుత దృశ్యాల్ని గొప్ప సాహస కృత్యాలుగా మా తాతయ్య ఊరంతా చాటుతూ మీసాన్ని మెలేయడాన్ని అమ్మేసుకున్నాను. తోట నమ్మినందుకు బోలెడు సొమ్ములొచ్చాయనుకుంటారు, కానీ పల్లెతో నాకున్న జన్మ సంబంధాలన్నీ ఎండదెబ్బ తగిలిన పిట్టల్లా రాలిపోయాయన్న బాధల్ని ఎవరు గుర్తిస్తారు? నా గుండె కోతల్ని ఎవరు పట్టించుకుంటారు? తోట కోసమైనా అప్పుడప్పుడు పల్లెకి వచ్చేవాడిని, ఇప్పుడు ఎవరి కోసం రాను? తోట నమ్మిన డబ్బుతో మా పిల్లల కోసం ఒక ఇల్లు కొనగలనేమో కానీ కొంతైనా పల్లెనివ్వగలనా? సమానంగా డబ్బుని పంచగలనేమో కానీ కొంతైనా పల్లెతనాన్ని వారిలో పెంచగలనా? ఎన్ని డబ్బులుంటే మాత్రం ఏం? నేనిప్పుడు ధనవంతుణ్ణి కాను, పల్లెను కోల్పోయిన దుఃఖవంతుణ్ణి. తోట నమ్ముకున్నానన్న ఎంత బాధలోనూ ఒక్కటే సంతోషం. తోటను చేపల చెరువుగా తవ్వేవాడికో, తోటలో రొయ్యల ఫ్యాక్టరీ కట్టేవాడికో కాకుండా తోటను తోటగా పెంచే ప్రేమించే రైతుకే అమ్మడం ఒకటే సంతోషం.